이 냉장고 그대로 넣으면 어떻게 될까요? 정답은 안 들어갑니다. 이번 현장. 입구보다 냉장고가 큽니다. 그래서 순서가 바뀝니다. 집문도 빼고 냉장고 문도 분리합니다. 그렇게 해서 겨우 들어갑니다. 본체 먼저 넣고 안에서 다시 조립합니다. 여기서 끝. 아니죠. 수평 잡고 분 간격 맞추고 작동까지 확인해야 끝입니다. 판매부터 배송 설치, 테스트까지 한 번에 끝까지 맞춰드리는 행복 드림 마켓입니다.